วัสดีค่ะพี่น้อง ตาย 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 โอ้ย น้องแจงเว้าแฮงบ่ได้ค่ะ เพราะว่าอยู่ใกล้ๆ กับบ้านเพื่อนบ้านค่ะ เขาเจ้ามีหมา เดี๋ยวหมาเขาเจ้าสิเห่าน้องแจงค่ะ พี่น้อง เดี๋ยวน้องแจงไปเพิ่มเสียงเอาเนาะค่ะเนาะ พี่น้องขา ขาอ่อนอีกแล้ว เดี๋ยวแจงสิเบิ่งเนาะค่ะเนาะ แจงก็บ่คิดว่าแจงสิย่างกายหม่องนี้เนาะค่ะเนาะ พอดีคิดจั่งใดบุ ย่างกายหม่องนี้ พอตาแนมไปเบิ่งตื่นค่ะพี่น้อง ตื่นแบบ ตกใจค่ะ ตกใจแฮง ไปเบิ่งนำกันค่ะ จ้า เว้าค่อยๆ เด้อค่ะ เดี๋ยวหมาเพิ่นสิเห่าจ้า พี่น้องคะ แจงก็มาจากทางนั้นเนาะค่ะเนาะ แจงก็ตั้งใจว่า แจงสิไปจอบหม่องที่ว่าแจงพ้อเห็ดคุณชายอยู่สวนหย่อมเนาะค่ะเนาะ นั่นนะ จำได้บ่ จำได้บ่คะ แล้วแจงก็ว่าแจงก็สิย่างไปพู้นล่ะค่ะ มื้อนี้ ไปแบบไกลๆ เลยเนาะค่ะเนาะ เพราะว่าแดดมันดีแม่นบ่ พี่น้อง แจงก็บ่คิดว่าแจงสิย่างมานี่เด้ เพราะว่าซุปีน่ะ แจงมาจอบเห็ดคุณชายอยู่นี่ แจงบ่เคยพ้อจักเทื่อ ปีนี้แหมค่ะ พี่น้อง เว้าแฮงบ่ได้เด้อค่ะเด้อ เว้าค่อยๆ เดี๋ยวไปเพิ่มเสียงเอาเนาะ พี่น้อง พี่น้อง พี่น้องคะ โพดโพบักโมบักแตง ปายดอกนี่แหม พี่น้อง โอ้ย งามแฮง โอ้ย แล้วแจงก็ตาดีๆ ค่ะ แจงแนมเห็นอีกดอกหนึ่ง พี่น้องจ๋า เฮ็ดจั่งใดเขาคือมาเกิด ไอ้ตรงข้างทางจั่งซี้ จั่งใดแจงสิกล้าเก็บ แป๊บหนึ่งเด้อค่ะ พี่น้อง ดอกนี่ก็ยังแน่นๆ อยู่ค่ะ อ้าย พี่น้องเบิ่ง เบิ่งดอกเห็ดคุณชาย อลังการอีหลีเด้ค่ะ โอ้ แต่ว่า เห็นบ่ เนี่ย ท้องเขานี่ ท้องเขาเป็นสีดำแล้ว แต่พูดถึงว่า ถ้าแจงกล้าเก็บนะ คือว่าเห็ดดอกนี้กับดอกหว่างหนึ่งหั้นยังกินได้อยู่ค่ะ เพราะว่าเนื้อเขาทันได้นิ่มเนาะค่ะเนาะ ตายละพี่น้อง เอา มีอีกบ่ ว้าย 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 อย่านะ น้องหมาอย่าหูดีนะ บ่แม่นหยังดอกค่ะ บ้านเพิ่นอยู่ใกล้โพด เนี่ยค่ะ เห็นบ่ บ้านเขาเจ้า เอาย่างเบิ่งจักหน่อยเนาะค่ะเนาะ อุ๊ย อุ๊ย เห็ดเบื่อค่ะ เห็ดเบื่อ อ้าย พี่น้อง แจงพ้อดอกหนึ่งค่ะ เดี๋ยวแป๊บหนึ่งเด้อค่ะ เดี๋ยวแจงไปทางนั้นก่อนเนาะ แป๊บหนึ่ง แป๊บหนึ่ง เห็นบ่คะ แป๊บหนึ่งเด้อค่ะ เนี่ย แต่ว่าดอกนี่ เบิ่งลักษณะนี่คือสิเฒ่าแล้วค่ะ แม่ง พี่น้องค่ะ กลับ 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 เอาละเด้อบาดเนี่ย โอ้ย โอ้ แจงอยากเก็บพี่น้องค่ะ แต่ว่าแจงบ่เสี่ยงดอกค่ะ แจงก็ โอ้ย แจงสิเบิ่งอีกรอบหนึ่งเนาะค่ะเนาะ แจงบ่เสี่ยงเด็ดขาดค่ะพี่น้องค่ะ จั่งใดก็บ่เสี่ยง แต่ว่าก็ขอบคุณหลายๆ ขอบคุณที่เขาเกิดมาเนาะค่ะเนาะ หรือว่าแจงสิเก็บไปจักดอกหนึ่งแล้วก็เอาไป ลองไปปั่นแล้วก็เอาน้ำผสม แล้วก็เอาน้ำมันไปเทไว้แถวบ้านแจงอีกเทื่อหนึ่ง แต่ว่าแจงกะว่าถ้าแจงเอาไป แจงสิไปเทตามเทรล ตามทางย่างที่อยู่บ้านแจงแหม เพราะว่าปีที่แล้วนี่ แจงกะเอา แจงขนไปหลายเด้อค่ะ ปีที่แล้วขนไปแบบว่า อุ้ย หลายเด้อแหละ แต่ว่าแจงหังบ่ได้ เอาผสมน้ำแจง เอาดอกแก่มันฝังเลยค่ะ ก็บ่เห็นเกิดเลยค่ะ พี่น้อง อ้าย สามดอก สามดอกนี่ก็เกินคุ้มแล้วพี่น้องเอ้ย งามแฮง งามอีหลี ดอกนี่แหม เดี๋ยวเด้อ พี่น้อง แจง เดี๋ยวแจงพาเบิ่งท้องเขาว่าท้องเขานะ มันดำไปเนาะค่ะเนาะ แป๊บหนึ่ง พี่น้องก็เห็นอยู่เนาะค่ะเนาะ ว่าท้องเขาดำแล้วเนาะค่ะ น่ะ แต่ว่าถ้าพูดถึงว่าถ้าแจงกล้ากินก็กินได้เด้อค่ะ แต่ว่าแจงบ่เก็บเด้อค่ะเด้อ เพื่อความปลอดภัยเนาะ เอาละค่ะ ไปต่อค่ะ เสียดายอยู่ เสียดายคักค่ะ พ้อสามดอก แต่ดอกงามๆ เอ้ยเนาะ มาเกิดก็มาเกิดจังซี่เนาะ เนาะ ไป เดี๋ยวแจงก็สิไปจอบหม่องสวนหย่อมต่อเนาะค่ะเนาะ แล้วแจงก็สิพู้นละย่างไปพู้นละค่ะ แจงสิจอบตรงสวนหย่อมแล้วก็แจงก็สิไปพู้นเด้อค่ะเด้อ ยิงยาวไปพู้นแล้วก็สิกลับมาทางเก่าค่ะ ไป อุ๊ย อุ๊ย พี่น้องจ๋า ไอ้ยะ โอ้ย พี่น้อง เห็ดคุณชายค่ะ เนี่ย เนี่ย โอ้ยเนาะ ก็เป็นหยังคือมักมาเกิดจังซี่ มาเกิดหม่อง มาเกิดข้างทางเนาะค่ะเนาะ โอ้ยเนี่ย เนื้อแน่นๆ เลยค่ะพี่น้อง เนี่ย กำลังโผล่ดิน โอ้ย เสียดายเด้ ไป พี่น้องค่ะ นี่ล่ะ หัวแต่สิพ้อดอกแรกเด้อค่ะ แต่ว่าบ่กล้าเก็บ พูดถึงว่าฝั่งนี้เด้อ ฝั่งนี้ เอา หาต่อไปค่ะ หาต่อไป เผื่อมันมีเนาะค่ะเนาะ พี่ๆ เพื่อนจ๋า แจงโง่กลับมาแล้วเด้อค่ะ แจงสิเก็บเอาดอกนี้เนาะค่ะเนาะ ไปฝังแถวบ้าน แล้วแจงก็อยากให้พี่ๆ เพื่อนได้เห็นถึงความแตกต่างของเห็ดคุณชายเด้อค่ะเด้อ กับฝาแฝดเขาเด้อค่ะเด้อ ฝาแฝดเขาก็ชื่อว่าคุณชายกำมะลอเด้อค่ะพี่น้อง คุณชายกำมะลอ โอ้ พี่น้องเบิ่งดูล่ะ ปาด เนี่ย แจงสิเอาไปเป็นเชื้อ ไปค่ะ เดี๋ยวค่อยไปเว้าต่อกันอยู่บ้านเนาะค่ะเนาะ อุดหูเขาไว้ เป็นหูลึกเลย โอ้ ดินซุ่มค่ะพี่น้องค่ะ เนี่ย แจงจับเบิ่งแล้ว ดินซุ่มๆ อิหยังขาวๆ นั่นเนาะ ยังสงสัยอยู่ เดี๋ยวเทื่อหน้ามาเบิ่งใหม่เนาะค่ะ นี่ อุ้ย งามแฮง งามแฮง สะออน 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 สะออนเด้ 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 อุ้ย ไปก่อนเด้อ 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 อันนี้ปล่อยไว้เนาะค่ะเนาะ ไปค่ะ